बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। सबसे पहले कुछ समय के लिए बेहद के बेहद के स्थान पर लाइट हाउस, पावर हाउस, बेहद के दादाजी के आत्मा और परमात्मा का कनेक्शन जोड़ेंगे, दादाजी से पावर लेंगे, दादाजी से चुंबकीय पावर हमारी आत्मा में आएगी और आत्मा बेहद पावरफुल बनेंगी। ऐसा अनुभव करेंगे हम, दादाजी से कनेक्शन जोड़ेंगे। महाशांति। सभी अपने को हर कदम में याद और सेवा द्वारा पद्मों की कमाई जमा करने वाले पद्मा पद्म भाग्यवान समझते हो। हर कदम में समाई, मतलब कदम में पद्मों की कमाई, ऐसे भाग्यवान समझते हो। मना हर सेकंड, हर घड़ी जितना बाप को याद करेंगे, दादाजी को याद करेंगे, उतनी हर सेकंड में पद्मों की कमाई जमा होगी। कमाई का कितना सहज तरीका मिला है, आराम से बैठे बैठे बाप को याद करो और कमाई जमा करते जाओ। कितना कितना सस्ते में पद्मों की कमाई का सौदा मिला है। घर में बैठे बैठे, आराम से बैठे बैठे बाप को याद करो और कमाई जमा करते जाओ। है ना कमाल की बात। मनसा द्वारा बहुत कमाई कर सकते हो, इसमें कुछ हाथ पैर चलाने की जरूरत भी नहीं, कहीं चलने की जाने आने की जरूरत नहीं, कोई बोझ उठाने की जरूरत नहीं। सिर्फ क्या करना है, मनसा द्वारा बहुत कमाई कर सकते हो। हर श्वास में पद्मों की कमाई कर सकते हो घर बैठे बैठे। लेकिन बीच बीच में जो सेवा के साधनों में भाग दौड़ करनी पड़ती है, यह तो एक मनोरंजन है जो मन ये करते हैं ना, मोबाइल के द्वारा सेवा या यूट्यूब की सेवा जो भी है, ये क्या है, एक मनोरंजन की तरह करते हैं। वैसे भी जीवन में चेंज चाहते हैं तो यह चेंज हो जाती है। वैसे कमाई का साधन बहुत अच्छा है, सेकंड में पद्मों की कमाई जमा हो जाती है। याद किया और बिंदी लग गई, क्या 100 के आगे बिंदी, 1000 के आगे बिंदी, लाख के आगे बिंदी, करोड़ के आगे बिंदी, अरबों के आगे बिंदियाँ बिंदियाँ। तो एक मिनट, एक सेकंड याद किया तो कितनी जमा हो गई, याद किया और बिंदी लग गई, बिंदी मना, एक और बिंदी जमा हो गई, एक और बिंदी जमा हो गई, एक और बिंदी जमा हो गई। तो पद्मों की कमाई, पद्मों के आगे बिंदियाँ बिंदियाँ लगती गई, तो सेकंड में पद्म जमा हो जाते हैं। याद किया और बिंदी बढ़ गई। सहज अविनाशी कमाई में बिजी रहो। बच्चों को सेवा के मुंग साग के प्रति सदा मुबारक हो। जितनी सेवा उतना बहुत बहुत मेवा खाना मिलेगा। वैसे पंजाब वालों को मेवा खाने की आदत होती है ना, तो यहाँ भी जितनी सेवा करेंगे उतना मेवा, अर्थात प्रत्यक्ष फल। मेवा का मतलब क्या है, प्रत्यक्ष फल मिलेगा। यह तो विशेष बेहद की सेवा है। मेला अर्थात बाप से मिलन मनवाया, मेला कर रहे हैं।
बाप से मिलन मनाने का और मनवाने का मेला मना रहे हैं, अर्थात आत्माओं को मिलन कराने के निमित्त बन रहे हैं। बेहद की सेवा, बेहद का उमंग उत्साह, इससे सफलता भी बेहद की होती है। बहुत अच्छा उमंग रखा सेवा का, और सदा ऐसे उमंग उत्साह में रहते आगे बढ़ते रहना है। बाप जानते हैं बहुत अच्छे बच्चों ने पालना ली है, बाप की बाप से पालना ली है, बच्चे निमित बने हैं, और पुराने बच्चों का भाग्य तो अब तक शास्त्र गा रहे हैं, और चैतन्य में तो नए नए बच्चे आते हैं, वह भी उनका वर्णन करते हैं। ऐसे पद्मापति बनने का चांस लेने वाले सेवाधारी बच्चों को पद्म गुना याद प्यार और नमस्ते, और बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। अगर पद्मों की कमाई करनी है तो हर सेकंड चलते फिरते कर्म करते करते दादाजी की याद में रहना, तो पद्मों की कमाई, हर सेकंड पद्मों की कमाई जमा होगी, और कमाई जमा होगी तो क्या होगा, ऊपर से ऊपर जाते जाएंगे, ऊंची मंदिर पर पहुंच जाएंगे। परम शांति, बेहद परम महाशांति। బేహద్ పరివారమునకు ఆత్మిక సోదరి సోదరులకు బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్కు స్వాగతం. ఈరోజు బేహద్ మా బేహద్ ఆధ్యాత్మిక పుణ్య ఖాతాని సంపాదించుకున్నటువంటి సాధనం గురించి, అడుగడుగులో కూడా పదమాల సంపాదన జమా చేసుకునే విధానం గురించి, బిందు బిందువుని కూడా మీరు పోగు చేసుకోవచ్చు అని చెప్తున్నటువంటి దివ్య సందేశము ఇప్పటి వరకు హిందీలో మీరు విన్నారు. దీనికి తెలుగు అనువాదం. బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. అన్నిటికంటే ఫస్ట్ కొద్ది సమయము బేహద్కే బేహద్ స్థానంలో లైట్ హౌస్ పవర్ హౌస్లో బేహద్ దాదాజీ ఉన్నట్లు భావన చేస్తూ ఆత్మ మరియు పరమాత్మ యొక్క కనెక్షన్ను జోడించండి. దాదాజీతోటి పవర్ని తీసుకోండి. దాదాజీతోటి అయస్కాంతం యొక్క పవర్ హౌస్ యొక్క పవరు మీ ఆత్మ లోపలికి వస్తూ ఉంది. ఆత్మ బేహద్ పవర్ఫుల్గా తయారవుతూ ఉంది. ఇలాంటి అనుభవం చేసుకోండి. దాదాజీ తోటి కనెక్షన్ని జోడించి ఉంటే మీకు పరం శాంతి పరం ఆనందం లభిస్తూ ఉంటుంది. అందరూ తమను ప్రతి ఒక్క అడుగులో స్మృతి మరియు సేవ ద్వారా పదమాల యొక్క సంపాదనను జమా చేసుకోండి. పదమా పదమాల భాగ్యవంతులుగా మిమ్మల్ని మీరు భావించండి. ప్రతి ఒక్క అడుగులో సంపాదన అనగా అడుగులో పదమాల సంపాదన. పదమం అంటే కోట్లు కోట్లు, మిలియన్ బిలియన్ ట్రిలియన్ ట్రిలియన్ అని అంకె వస్తూ ఉంటుంది. ఇలాంటి భాగ్యవాన్ ఆత్మలుగా మిమ్మల్ని మీరు భావించండి. ప్రతి సెకండు ప్రతి గడియ కూడా మీ బాపుని స్మృతి చేస్తూ ఉండండి. దాదాజీని జ్ఞాపకం చేస్తూ ఉండండి. ప్రతి ఒక్క సెకండు పదమాల సంపాదనను జమా చేసుకోవాలి అంటే దానికి సహజమైనటువంటి విధానం ఏంటి అంటే, ఇంట్లో కూర్చొనే మీరు బాపుని జ్ఞాపకం చేయండి. సంపాదనే సంపాదన, ఎంత తేలికైనటువంటి మార్గం. ఇంట్లోనే కూర్చొని మిలియన్ ట్రిలియన్ పుణ్య ఖాతాని సంపాదించుకోవటం, పదమా పదమాల సంపాదనను. విశ్రాంతిగా కూర్చోండి, ప్రశాంతంగా కూర్చోండి, ఇంట్లో కూర్చొని బాపూజీని జ్ఞాపకం చేస్తూ ఉండండి. పుణ్యఖాతాని శ్రేష్ఠ ప్రాప్తిని జమా చేసుకుంటూ వెళ్ళండి. ఇది ఎంత అద్భుతమైన విషయమో కదా. ఏ గుళ్ళు గోపురాలు తిరగాల్సిన అవసరం లేదు, ఏ తీర్థయాత్రలకు వెళ్ళి మొక్కుకోవాల్సిన అవసరం లేదు, తలకాయ కొట్టుకోవాల్సిన అవసరం లేదు, కాళ్ళు అరగదీసుకోవాల్సిన అవసరమూ లేదు.
ఇంట్లోనే కూర్చొని కడుపులో నీళ్ళు కదలకుండా అంటారు. ప్రశాంతంగా మనసును పరమాత్మయందు లగ్నం చేయండి. దాదాజీ బేహద్కే బేహద్ కడల పరంధామంలో లైట్ హౌస్ మైట్ హౌస్గా ఉన్నారు. చక్కగా ఆయన్ని సంకల్పం చేస్తూ ఆయనతో కనెక్షన్ పెట్టుకుంటూ ఆల్మేటి అధాటి పరబ్రహ్మ పరమేశ్వరుడితోటి తింటూ తిరుగుతూ నడుస్తూ కార్యవ్యవహారం చేస్తూ కూర్చుంటూ లేస్తూ కూడా మీరు స్మృతి అనేది చేయాలి. ఇంకా పరుగులు తీయాల్సిన అవసరం లేదు. మరి ఏ బోజా కూడా నెత్తి మీద మోసుకోవాల్సిన అవసరం లేదు. మనస ద్వారా చాలా సంపాదన పోగు చేసుకోవచ్చు. ప్రతి శ్వాసలో కూడా పదమాల సంపాదనని జమ చేసుకోండి. ఇంట్లో కూర్చొని ఏ కష్టము లేకుండా ఏ ఆసనాలు తలకిందులు వేలాడి హఠయోగం చేసి ఉపవాసాలు చేసి జాగారాలు మంత్రాలు తంత్రాలు జపాలు యజ్ఞాలు హోమాలు ఏమీ చేయాల్సిన అవసరం లేదు. కేవలం స్మృతి చేయండి. సేవా సాధనాల్లో మీకు పరుగులు తీయాల్సిన అవసరం కూడా లేదు. సేవ చేయాలి అని సాధనాలు పట్టుకొని పరుగులు తీయాల్సిన అవసరం లేదు. ఇంటనే కూర్చొని సాధన చేయండి. మనసా సేవ చేయండి. మనసుతోటి సంకల్పాలను వైబ్రేషన్ని పంపించండి. మొబైల్ ద్వారా ఏదైతే సేవ యూట్యూబ్ సేవ చేస్తూ ఉన్నారో అది కూడా గొప్ప సంపాదన. మనోరంజనం కోసం మనం ఉపయోగించటం లేదు ఈ సాధనాలని. జీవితాన్ని చేంజ్ చేయటం కోసం, ఇతరుల పరివర్తన కోసం మన జ్ఞానదానం చేస్తున్నాం. జ్ఞానదానమే మహాదానం. యూట్యూబ్ యొక్క వీడియోలు అనేక మందికి షేర్ చేసి వాళ్ళకు మార్గాలు చూపిస్తూ ఉన్నారు. సంపాదించుకునే మార్గం సెకండ్లో పదమాల యొక్క సంపాదన. ఇది బాగా జ్ఞాపకం ఉంచుకోండి. బిందు బిందు నది సముద్రం అవుతుంది అన్నట్టు 100 మంది ముందు మీరు 0-1 పక్కన 0 పెట్టుకుంటూ వెళ్ళండి. మీరు ఒకటే, ఎంతమందికి మీరు పంపిస్తూ ఉంటారో అంత 0 మీకు యాడ్ అవుతూ ఉంటుంది. 1 పక్కన 3 1000 అవుతుంది, 1 పక్కన 2 100 అవుతుంది. ఇట్లా 0 పెంచుకుంటే 100,000,000,000, మిలియన్, ట్రిలియన్, అరబం, ఖరబం చుక్కలు పెట్టుకుంటూ ఉంటే అలాగ మీకు సంపాదనే సంపాదన. సెకండ్లో బాపుని స్మృతి చేయండి, బిందు అయిపోతూ ఉంటుంది. ఇలా జమా చేసుకుంటూ వెళ్ళండి, స్మృతి చేస్తూ ఉండండి, బిందువు పెడుతూ ఉండండి. బిందువు అంటేనే జమా చేసుకోవటం. ఒకవైపు బిందువుని ఇముడ్చుకోవటం, రెండో వైపు బిందువుగా తయారు కావటం పదమాల యొక్క సంపాదన. పదమాల ముందు బిందువులు తగిలించుకుంటూ వెళ్ళండి. సెకండ్లో పదమాలను జమా చేసుకోండి, స్మృతి చేయండి, బిందువు పెడుతూ ఉండండి. సహజంగా అవినాశి ఈ సంపాదనలో మీరు బిజీగా ఉండి పిల్లలందరూ కూడా సేవలో ఉత్సాహ ఉల్లాసంగా సదా ఉంటూనే ఉన్నారు. అందుకే అందరికీ కూడా శుభాభివందనాలు. ఈ సేవ మీరు ఎంతగా చేస్తూ ఉంటారో అంత మేవాను తినచ్చు మీరు. మేవా అంటే పౌష్టికాహారం, దీవెనలు, మళ్ళా ఆశీస్సులు. అందరి యొక్క శుభ సంకల్పాలు మీకు ఇక్కడ పుణ్యఖాత ఒక ప్రాప్తిలాగా అనుభవం చేసుకునేది తినేది. పంజాబీ వాళ్ళైతే మేవా తినటం చాలా అలవాటు. మేవా అంటే ఒక వెన్న లాంటిది. వెన్న తింటే ఎంత బలమో ఎంత శక్తి వస్తుందో అలాగే సేవ చేస్తే మీకు అంత శక్తి అనేది వస్తూ ఉంటుంది. ఇక్కడ ఎంత సేవ చేస్తూ ఉంటారో అంత మేవా ప్రత్యక్ష ఫలితంగా లభిస్తూ ఉంటుంది. దీని యొక్క అర్థం ఏంటి? ప్రత్యక్ష ఫలం, ప్రత్యక్ష ఫలం ఇప్పుడు చేయగానే మీకు వెంటనే లభిస్తూ ఉంటుంది. సేవా కరేతో మేవా మిలేగా అని అంటూ ఉంటారు. ఇది విశేషమైనటువంటి బేహద్దు సేవ. మేళా అనగా బాపు మరియు మీరు కలుసుకున్నటువంటి సమయం. ఆప్ అవర్ బాప్, ఆత్మ అవర్ పరమాత్మల యొక్క కలయికతోటే ఈ సేవ కూడా మీరు చేస్తూ ఉంటారు. బాపుని కలుసుకోవటము అంటే సంపాదనని పోగు చేసుకోవటం, స్మృతి చేయటము అంటే సంపాదనని పోగు చేసుకోవటం, జ్ఞానం ఇలా స్ప్రెడ్ చేయటము అంటే సంపాదన, పుణ్యఖాతాన్ని సంపాదించుకోవటం, ఆత్మల్ని కలుసుకోవటం నిమిత్తంగా ఉంటుంది. కానీ బేహద్దు సేవ బాపు స్మృతియే. బాపు యొక్క సంకల్పము మీ సంకల్పముగా అయి విశ్వ పరివర్తన కోసం బేహద్కే బేహద్ పరంపరం మహాశాంతి హై మహాశాంతి హై అనేటువంటి వైబ్రేషన్ను వ్యాపింపచేయటం. సఫలత బేహద్గా లభిస్తూ ఉంటుంది. చాలా మంచి ఉత్సాహ ఉల్లాసంతో సేవతోటి సదా ఉత్సాహ ఉల్లాసంలో ఉంటూ ఉండాలి, ముందుకు వెళుతూ ఉండాలి. మీకు తెలుసు కదా, చాలా మంది మంచి మంచి పిల్లలు పాలన బాపు ద్వారా పొందారు. దానికి రిటర్న్గా ఇప్పుడు మీరు బాపు సేవ చేయటకు నిమిత్తంగా అవుతూ ఉన్నారు.
పాత పిల్లలు భాగ్యం ఇప్పటి వరకు కూడా మరి కీర్తన చేస్తూనే ఉన్నారు. చైతన్యంగా కొత్త కొత్త పిల్లలు కూడా వస్తూనే ఉన్నారు. కాబట్టి ఇంకా పిల్లల యొక్క సేవ భాగ్యం నేను ఏమని వర్ణించను అంటున్నారు మా. ఇలాంటి పదమాల పతిగా అయ్యేటువంటి ఛాన్స్ మీరు తీసుకున్నారు. సేవాదారి పిల్లలకి పదమా గుణాల ప్రీస్మృతులు మరియు నమస్తే. బేహద్కే బేహద్ పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే. ఇలాగా పదమాలలో సంపాదనను పోగు చేసుకుని ప్రతి ఒక్క సెకండు నడుస్తూ తిరుగుతూ కర్మ చేస్తూ దాదాజీని స్మృతిలో ఉంటూ ఉంటే ప్రతి సెకండు పదమాల సంపాదన జమ చేసుకోండి. సంపాదనే సంపాదన, పైపైన కాదు అంతకంటే ఉన్నతమైనటువంటి ప్రాప్తిని మీరు పొందుతూ ఉంటారు, ఉన్నతమైన గమ్యానికి మీరు చేరుకోగలుగుతారు అంటున్నారు మా. అచ్చా పరంశాంతి నమస్తే, ధన్యవాదాలు. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో మా చెప్పేటువంటి దివ్య సందేశాలు రోజు తెలుగులో హిందీలో కలిపి అప్లోడ్ చేయటం జరుగుతుంది. మీరు ఈ ఛానల్ని సబ్స్క్రైబ్ చేసి మీరు ఆధ్యాత్మిక పుణ్య ఖాతాను ఎలా సంపాదించుకోవాలి, సేవా భాగ్యం అంటే ఏంటి, సేవ అంటే ఏంటో అన్ని వివరంగా మా చెప్పేవి వినండి. మీ జీవితాన్ని ధన్యంగా చేసుకోండి. ఈ ఛానల్లో ప్లేలిస్ట్లోకి వెళ్తే బాపూజీ చెప్పే జ్ఞానం అంతా ఉంది. అనంతుభాయ్ చెప్పేటువంటి లైవ్ స్పీచెస్ కూడా ఉంటాయి. మీరు విని మీ యొక్క మార్గాన్ని ఆధ్యాత్మిక మార్గంలో పుణ్య ఖాతా వైపు పదమాపతిగా అవుతారు అని ఆశిస్తూ ముగిస్తూ ఉన్నాం. అచ్చా పరమశాంతి నమస్తే, ధన్యవాదాలు.